สวัสดีค่ะพี่น้อง มาพ้อกันอีกแล้วครับกับเจนนี่โจโชว์แซ่บ กินเมี่ยงปลาทูค่ะ มาเด้อ มาเด้อ วันนี้ก็มีเมี่ยงปลาทู ปลาทูก็ข้าวปุ้นอยู่เป็นอย่างนี้ ผัก ถาดมันน้อยโพด ขออนุญาตเอาปลาใส่นี่ก่อนพี่น้อง เนาะ พี่น้องจะได้เห็นนะ เพีย ได้กินง่ายบ่บุนี่ คำตาหลุด มาพี่น้อง คำตาหลุดตาบก ใครอยากก็มา เล่นๆ เนี่ยจ้า พี่น้องจะได้เห็นตอนพัน บ่เวิร์ก ผักคือเก่าล่ะพี่น้อง ใส่ทุกผักที่ชอบ สะระแหน่ โหระพา ต้นหอม เกลือเทศ ที่ขาดไม่ได้คือน้ำจิ้มสุดแซ่บ 5 นาทีแล้วยังไม่ได้สักคำเลย มันต้องใส่เวลาที่พี่น้องกิน กินใจเย็นๆ กินไปเบิ่งจักสามคำก็สิหนีดอก เนาะจ้ะ โอเคบ่ ใส่บักเขือเทศข่อยเลยพี่น้อง อย่าฟ้าวแซวเด้อ ปลาข่อยคือตัวน้อยแท้พี่น้อง เอาก้างออกก่อน ไม่ได้เตรียมไว้แต่ทีแรก บ่สะใจกินกับเอาก็ได้ สมัยเข้ากรุงเทพฯ ใหม่ๆ เด็กน้อยพี่น้อง คนอีสานบ้านนอกเข้าไป เคยไปนั่งอยู่สวนจตุจักรบ่ สวนจตุจักรที่เป็นสวนจอมต้นไม้เด้ บ่แม่นสวนตลาดนัด ไปทีแรก ไปเห็นทีแรก ป๊าด วันหยุดงานเขาพาไปเที่ยว ไปสวนจตุจักรกันว่าซั่น หมู่นั่น หมู่เฮ็ดงานก่อสร้างนำกัน มันพาไปเที่ยวสวนจตุจักร งาม งาม บัดงามหลาย บ่เคยเห็นสวนงาม เป็นดอกไม้ เป็นพุ่มหยังธรรมดานี่ล่ะ คันแม่นสมัยนี้ก็บ่งามดอก แต่ว่าเด็กน้อยเข้ากรุงเทพฯ ใหม่ๆ พี่น้อง วันเสาร์ วันเสาร์อาทิตย์ ผู้สาวแตกบึมๆ ผู้บ่าวแตกบึมๆ นั่งเป็นจุ่ม เป็นจุ่ม เป็นจุ่ม อยู่ใต้ต้นไม้อะ แล้วมีคนถ่ายรูป สมัยแต่ก่อนกล้องอิหยังก็บ่รู้ล่ะ โกดักบ่ฮู้หยัง ภาพละ 5 บาทนี่ล่ะ เบิ่งทรง รูปละ 5 บาท ถ่ายแวบๆ แล้วเขาก็ไปล้างมาให้เฮา ผู้ใดมีกล้องเจ้าของก็เอาไปนำ ไปถ่าย ยืนตรงไปได้ถ่ายรูปตะกี้ เคยบ่ พี่น้อง เคยบ่ เวลาถ่ายรูปบ่มีดอกแอค จังซี่ จังซี่ จังซี่บ่มีดอก ยืนตรงเคารพธงชาติเลยจ้า เอาเสื้อเหน็บในพร้อมนะจ๊ะ ใส่กางเกงสแล็ก เสื้อสีขาว เสื้อเชิ้ตสีขาว แขนยาวเหน็บในพุ้นแด้ โอ้ย เท่ขนาดเพิ่นว่า สมัยนั้นว่า สิเคยอยู่เนาะ หลายคนอยู่ในนี่ สวนจตุจักรอะ สวนหย่อมน่ะ โอ้ย ใบผักอันนี้มันห่อบ่ดีพี่น้อง ต้องเอาเป็นเอาใบไอซ์เบิร์ก มันใบน้อย ห่อบ่ดีบ่พอ ลืมใส่แก้วพร้อมว่าหั่น กินกับเอาก็ได้ กินตามทีหลังทันอยู่จ้ะ เว้ามาแล้วเป็นตาอยากหัวเนาะพี่น้อง พากันถ่ายรูปยืนตรงจีดีอยู่จั่งซี้ บ่ยิ้มบ่หยังพร้อมเด้อจ้า เคารพธงชาติพู้นแหละเพิ่น คันผู้ใดมีกล้องก็เอากล้องไป กล้องไปถ่ายแล้วก็บ่แม่นว่าสิได้เห็นรูปโลดเด้ ว่าฟิล์มจะหมด หมู่มีกล้องหมู่เอาไปนี่ โอ้ย ฟิล์มบ่ทันหมด ต้องรอก่อน ถ่าไปถ่ายอีก งวดหน้าไปใหม่ ไปถ่ายมันเต็ม ให้หมดแล้วเขาจั่งสิล้างฟิล์มออกมาได้เด้ ถ่ายเป็นเดือน 2 เดือนพู้น ก็สิได้เห็นรูปเจ้าของ ไปล้างฟิล์มมาแล้วพากันหุ้มเบิ่งรูปเจ้าของ พากันซมว่า หัวกวนกันเลย ยืนตรงนิ่ว ซั่นดอกว่า สมัยแต่กี้ แค่ไปเขาดินไปสวนได้จักแก่นก็มีแฮงแล้วเนาะพี่น้อง สมัยแต่กี้ ได้ไปเที่ยวนั่นน่ะ หลังๆ มาก็มีสวนสยาม มีดิสนีย์แลนด์ พาต้า ไปเบิ่งหมีอยู่พาต้า พาต้าปิ่นเกล้า ถ้าจำบ่ผิดนะ อู้ย พี่น้อง ข้อยเหลือใจนำผักข้อย มื้อนี้กินบ่สะใจอีหลี ผักแม่นใบน้อยจ้ะ จะแยกแล้ว วันนี้ไม่เวิร์ก ใส่ถาดมาผิด ต้องเจอกระทะทองแดง ข้อยต้องใส่ผักหลายๆ ใบผักมันกะพันบ่ค่อยได้ มันใบน้อยพี่น้อง กินกับเอาดอก สวนสยามทะเลก็มีกรุงเทพดิ เอ้ย กรุงเทพก็มีทะเล โฆษณาตะกี้วะ เห็นแต่อยู่ในภาพอยากไปเด้ อยากไปเด้สวนสยาม จนทุกมื้อเดี๋ยวยังบ่ได้ไป จนเขาปิดเรายังบ่ได้ไปพี่น้องเอ้ย แดนเนรมิตเนาะ สวนสยาม ตัวแข่งกันตะกี้ เขาเจ้าเปิดแข่งกันวะ ผู้บ่าวผู้สาวโรงงานก็ก่อสร้าง เฮ็ดงานก่อสร้างโรงงานก็ไปสวนจตุจักร ไปจีบกัน ไปนั่งตามใต้ฮ่มซื้อตำบักหุ่งมาซุมกันพี่น้อง แฟนคลับเจ็ดสีคอนเสิร์ตนะจ๊ะ เจนนี่ คันนั้นงวดใดเงินเดือนออก เงินก่อสร้างออก ถืกกับวันศุกร์จั่งซี้ วันมื้ออื่นมาเพิ่นสิหยุด วันเสาร์เพิ่นสิหยุดจ้ะ เบิ่งเจ็ดสีคอนเสิร์ต ไปทัดรอดได้เช้าๆ เขาเปิดประตูแย่งกันเข้า จบสีคอนเสิร์ตจบแล้วก็ฟังรู้เรื่องบ่น้อง เสียงมันเป็นไข้ บ่เซาจ้า เป็นไข้ ก่อนสิกลับบ้านก็ไปนั่งแวะในสวนจตุจักรก่อนจักหน่อยสิ คนถ่ายรูปว่าซั่นบัดนี้ ถ่ายรูปบ่ครับ ถ่ายรูปบ่ ตากล้อง ตากล้องอิสระ โทษเด้อพี่น้อง คลิปนี้บ่เลิศ ไปแล้ว ผักห่อเหมิด เหลือแต่ใบอันนี้ ผักอีตู่ โหระพามันผักอีตู่ ผักเป็นเหี่ยว มันถืกตู้เย็นพี่น้อง มันเย็นคัก มันเลยดำ โอ้ 18 นาทีแล้วจ้า ไม่เลิศเลย ผักห่อไม่เลิศ ฉีกปลาทู ไปแล้ว ไม่เวิร์กนะพี่น้องเนาะ ผักห่อไม่เลิศ ห่อไก่ดีกว่าวันหน้า เอาผักใบใหญ่ๆ เลย ผักอิหยังซอมอิหยังบุซ้ำนี่ ไปแล้วค่ะ ขอบคุณทุกเมนู ไลค์ ซับสไครบ์นะครับพี่น้องค่ะ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า เลิฟยูออล บาย